มาท้าลองไป สวัสดีครับ บ่าวดิน บ่าวโจ้ แม่นิดครับ ค่ะ บ่าวไอ้ สาวเมฆครับ แม่สีครับ มื้อนี้มาจกปลาหากล้วยครับ บ่าวบอยไปธุระครับ บ่าวดินกับบ่ได้ลงคลิปหลายมื้อ พี่น้องเอ้ย เพิ่งปลาถิ่มกันเด้อ มาหาลุยน้ำเล่นครับ ไปโยนหาอันเสื้อใหม่มา อันคัดของให้แม่นิดเนี่ย แล้วสิผูกแอวแล้วนั่นบ่ ตักหลาย ให้ตักหน่อย ๆ ตักหลายได้หลาย โอ้ย เอาบ่อยากแม่ก็ตักหน่อย ๆ ไม่ใช่บ่หลาย ตักหลาย แม่ว่าหยังก็บอกว่า ตักหลายได้หลาย เอามาขาด เอามาม้วนขาดฝาของไว้ มันบ่หลุดดอกฝาของนั่น หลุดโคตรไปหันมันยังหลุด นี่เจอแล้วหนึ่งตัว หนึ่งตัวเจอแล้วใช่ไหม สองตัว สองตัว แม่นบ่ มันบ่เข้า นี่หม่องผม นี่ นี่แม่สีนี่ มาเอาทางสีนี่ นี่ นี่เบิดอันเป็นหยาบๆ นั่น เหยียบเบิ่ง คนคือ เบิ่ง แม่สีมาลองทดลอง เรียนวิชาใหม่บ่ โจมันจะอยู่ไหม เออ เจ้าก็โฟกเป็นอยู่นั่นดิน่ะ มันจะอยู่ไหม เป็นอยู่แล้วใส่หลับตา มันบ่เห็นมันก็ว่าไอ้โคตรถิ่มโลดครับ หมอกมันเลย นี่เจ้าระบอกบ่มี ตัวเซสิได้สอนกูมั้ย หลายโพด บอก บาท 7 บาท 8 เอาไว้ 11 12 โตก็มี ตื่นมันหนีไป บ่หนี มันบ่ทันได้ถืกหม่องมันซื่อ ไอ้เกลือ บ่ทันได้เห็นปลาลาบละ แม่ แม่ มันนี่ไปหาแม่แม่ พุ้นมันมีจกไปเรื่อยๆ พุ้นสุดพุ้นน้ำมันลงล่ะ เอาแบบใด๋ เอาแบบ เอาเสือไม่ใส่ล่ะ เอาแบบนั้นสิได้บ่ ได้ครับแม่ อ๋อ แม่นิดหมานแหละครับ เออ แม่ฮ้อนจั่งซั่นล่ะครับ ฮ้อนจั่งซี้แม่ แม่เฮ็ดจั่งซี้ฮ้อนแฮงๆ เลยครับ เอามือ มือ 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 เอามือฮ้อนส่วน เออ แม่ แม่เก็บเอาปลาซะก่อน เดี๋ยว ไอ้ห่ามันสินี่ มีตัวเดียวนั่นแหละลูก แม่น บอกแล้วบ่ฟัง ไม่ฟัง โอ้ย เขาแฮงแซวแม่อยู่ ว้าย บ่ได้ดอก ปลาธรรมดานี่ล่ะ ปลาบักเลิกนี่มันบ่น่ะ อะไรคะ อะไรคะ ปลาบักเลิก ปลาแล้วจะบักเลิกมันบ่น่ะ มันบ่ถึง ปลาบ่ถึงปลา เขาค่อยๆ ตักมาหาเจ้าของก็ได้ บ่ต้องบอกเลย ทีมงาน มึงเลิกก่อนสิบอก นี่ ไปปลา เดี๋ยวไปปลามันหมดดิ มันเสียบ่ไหว บ่คือ บ่คือ มันตักบ่ได้ ตำต่อ ขวดโลดแม่ตักดิดใส่ไปแล้วก็เอา บ่ เขาว่าเขาสิแก้สายอันนี้แก้บ่ได้ โอ้ย ตำต่อด้วยหนึ่ง ไม่อยากตำแล้วตำ ถามจังเลยนะลูก มันตำเรื่องเดียว บ่แม่นบ่นี่ ว้าย อีหลีได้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  ผูกแขนให้เพิ่นแด่ มาตักหน่อยๆ เด้อ เออ ขวด ขวดนั่นนอน เหนื่อยเนาะ เอาซ้ำที่เจ้าของแท้ล่ะ เออ แม่สีก็เอามือข้างล่างนี่ฮ้อนซ้ายครับ ไม่มี ของเจ้าของลม ว่าแต่ของเพิ่น เออ บางงานเราไม่ได้ มันมี นี่จกได้เบิดนี่แถวนี่นี่ ตื้นนี่ จกมุ่นไปนี่ละ เอาบ่ออกอยู่คือเก่า แม่ขวดใส่ไปได้หลายแม่ บรรยากาศ ดุยบ่ ดุกดุยไหม โอ้ สอง มันอยู่นำกันเป็นคู่ติ เออ นี่ นี่ แม่สีนี่แถวๆ นี่ มองดินเพิ่นอันนั้นนะ มันแจบ มันบ่อยู่เด้ ถ้ามันแจบ แม่นที่ไม่ขี้หินน่ะสิได้ โอ้ย เออ ก็หยาบ โอ้ยเบิดรูปกว้างก็เป็น ก็หยาบ แม่สีมันจกแถวนี้ มองใกล้ๆ อันเหือะไม้นี่นะ มันหนักอยู่ นั่น จกให้มันได้หลายสายนะ มันอยู่ทั้งเสียงก็อยู่เลิกอยู่เด้อ มาแล้ว มาแล้ว สองตัว สวย สวยแล้ว ไปในหมวกเว้ย เจอแต่หอย จกให้มันได้หลายสายนั่น อันนี้ไป อันนี้ไป แล้วนี่สิ เอาตั้งใส่นี่บ่ แล้วก็ห่อน เออ ว่าอยู่มันเอวมัน อันนี้ เขาแต่มันสิบ่ถนัด มองที่มันใกล้ๆ เหือะไม้นี่มันสิมี เพราะว่าปลามันสิมาโซน เข้าละใส่น้อยเดียวนึง อันตอนห่อนเนี่ยมันอยู่ในน้ำนำนะครับ สอง สองตัว บ่เชื่อ โอ้ยนั่นคือได้หลายแถวขนาด แม่สีเศร้าละ แม่สีเศร้างาบๆ แล้ว แม่ ปลาตายเอาบ่ เอาหมอน่ะไปคาบหยังมานั่น อิหยังปลาบ่ อิหยังไปคาบหยังมา คาบหยัง คาบใบไม้ บ่ มันใบไม้ดิ มันถอดทองเพชรละเสื้อมา ปลาตาย ก็แม่นใบไม้ เอ้ย ก็หยัง กับอิหยังน่ะลอยอยู่แม่ เออ ผู้ใดจกได้ทรายหลายก็ปลากล้วยได้ เฮาต้องจักไว้ก็ค่อยงัดมาหาตัวเฮานะครับ อีกแล้ว นั่น จกเอาแต่อยู่หม่องเก่า มานี่หาน้ำคนสินั่งเกิด แสดงเองเหรอบ่ ว้า อีกแล้ว ว้า สามตัว พุ่นน่ะ อีหลีนี่บ่ พุ่นน่ะ แสดงเองเหรอบ่ บ่าวไอ้ได้สามตัวครับ ว้า มันนี่ก็อีกตัวหนึ่ง มื้อนี้มันจะมีหยังน่าดี ว่ามันนี่ก็ยังมีเขาด้วย อ่อนๆ คู่เขาด้วย เออ โอ้ย เก่าอีกแล้ว จกโลด จกลำเก่า พอเฮาตั้ง นี่ดิ อะไรมา อะไรมา นี่ดิ เร็วแนว ถ้าเฮาตั้งสวิงสั้นมันสิแพ้แฮงเฮาเด้ สอง โอ้ ตั้งกวดนอนๆ มาหาตัวเฮานะแม่ แม่ได้อีกตัวนึงแล้ว นั่น แม่นิดได้แล้วครับ สวยๆ เลยครับ นั่น โอ้ย มาเด้อขวัญเอ้ย แม่สีได้แล้วครับพี่น้องครับ อีกตัวบักใหญ่หนึ่งเลย โอ้ เขาเอิ้นดุกดุยเด้นี่ เอาใจของดีๆ ได้ล่ะ เออ ดุกดุย จับดี ๆ มันดีดเร็วให้เด้อ เออ ของก็มาอยู่ไกลเด้ 3 เมตร ลงแล้วบ่ เออ นี่ล่ะ จก จกแถวนี้สิ จกลง ตักลงเลิกๆ กันนอนหั่นนี่ครับ นอน นอนสวิงมาหาค่อยๆ ซ่าๆ ตัวนี้ เอาแล้ว เอ้ย แม่สีสิได้บ่ครับพี่น้อง ดุยบ่ ดุยบ่ ดุย ดุยอีกแล้ว นั่นดี บ่ดุยปานใด บ่ใหญ่ปานใด นี่พี่น้อง นั่น บ่ใหญ่ปานใด นั่นนะครับ เป็นครั้งแรกของแม่สีเด้ครับ มาอาบน้ำ เอาค้ำไว้ เฮาก็สิฮ้อนหั่นนี่ เออ เป็นตาได้อยู่เนาะ ดุยบ่หั่นนี่ เออ แต่ดุยอีกแล้ว ฮ้อน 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 โอ้ พุ่นน่ะพี่น้อง ตัวบักใหญ่เลย ใส่ของดีๆ เด้อ แม่รู้มาของไผเด้อ จักผู้เลยสิลุบ ฉันเลยลุบ ปลากวดเพิ่นหน่อยนะ อย่ามัน เออ จังไปพัฒนาใหม่ ใหม่ๆ ก็เฮ็ดจังซี่ล่ะ ผมแก่ของงมไป เอ้า โอ้ ฮ้อน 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 สองหรือสาม สอง สอง ฮ้อน ฮ้อน ฮ้อนครับ ฮ้อน เออ นั่นแหละ ได้เหมือน กัน สอง โอ้ สอง เบิ่งพี่น้อง บ่ได้เลย สอง บ่ได้เลย ถุงมือเขาต้องใส่เป็นถุงมือผ้าเด้ มันจังสิจับปลา ไปตลาดที่ซื้อมาอยู่มันหมด มันขาดอะ อีบอยให้ตัวนึง มันใหญ่โพด ผมเล่นตกปลา มาแล้ว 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 อุ้ย หลุดออกแล้ว นี่อยู่ในมุมเหอะ นี่ไผจกเข้าไปได้เนี่ย มันสิอยู่หั่นแหละ ยังจกแต่หม่อง การฮ้อนเฮาฮ้อนให้ระวัง มันอยู่ในน้ำนำนะครับ มันถึงจะบิน มันจะเห็นตัวปลา ไม่มี โอ้ มีฮักกะซิดออกฮ้อนไหม เอาจกหม่องเก่า ไผว่ายืนได้มันปวดเอว ตำตัว ต้องยืน ต้องนั่ง ความทรงจำกลับคืนมาแล้ว ตำตัวตึง นี่หม่องนี้แห้งไหม ตาตัวใหญ่นี่ นี่ ม่วนซื่นฮู้แซว ได้จับได้หลายขนาดนี้ มีโอกาส แม่น เพราะมันอยู่เลิกอยู่เด้ แม่นอีหลี พุ่น พุ่นตัวบักใหญ่หนึ่ง รู้ซะเนาะ รู้ซะเนาะ โอ้ย ตาย ตาย บ่ได้ โอ้ย จักราคากิ่งไม้เพิ่นก็สิได้อยู่บ่จัก บักใหญ่เด้อ บ่ได้ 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 อะไรล่ะคะ โอ้ ได้มาถือของ ได้หอย ใส่ถุงมือมาเลย หัวมันก็ได้ตัวหนึ่ง มันก็ได้ตัวหนึ่ง พอได้ตำใส่กระป๋อมอยู่บ่ โอ้ พอได้ตำใส่หัวหอมแดงอยู่บ่ หัวจะหนีหอด โอ้ แม่เบิ่งข่อยตัก เอารุ่นเจ้า โอ้ย สองตัว นั่น สอง ปลาหางกล้วย มาแลงเตรียม มึงมาแลงเตรียมตัวนอนปวดเอวเด้อ มาแลงเด้อ มันหมุนเนาะ เอายาแก้ปวดใส่ไว้ นี่ดิ ได้ปะ นี่แล้วก็ย้อมถุงมือ บ่เป็นหยัง บ่เป็นหยัง อันพ่อใหญ่ท่านซื้อยาดีมาฝากอยู่ บ่ แม่ก็ ของมันไปไกลถูก ข้อยสิเอาได้บ่ แม่สีเบิ่ง ข้อยเปลี่ยนท่าก่อน ข่อยปวด ได้ละตัวหนึ่ง ใครบอกจะไป ข่อยอยากลอง นี่ตัวเดียวนี่บ่ โอ้ย เจ้าคือว่าสองจัด โอ้ ดีเด้ เขาจะไป โอ้ย กูจะฆ่าหมา มันจะหน่อยปานนั้นบ่ ม่วนเว้ย เฮ้ย จกอยู่ใน จักหน่อยเขาหิวข้าวนี่เฮ็ดจั่งใดบาดเมือเนาะ นี่ จกอยู่ในถุงนี่เนาะ กวาดเลิกๆ ไปสิ ค่อยๆ เฮาจะเลี้ยว ค่อยๆ ซ่าๆ ค่อยๆ เอาทรายซ่าๆ ขึ้นมา เออ ค่ำกะฮ้อนบ่ฮะนี่ ว่ามันสิได้ดุกดุยใหญ่อยู่บ่รอบนี้ มิดจัด อันนี้ นี่ นั่นเด้ นี่ โอ้ย สีหมาเหรอเว้ย นั่น เฮ้ย ดีแท้ สีหมาเลย จกในปลาติล่ะ จบเกรด 4 บ่ นั่น ปาด ปื๊ด สอง เกินไป เม็ดนี้แต่สองครับ เม็ดนี้แต่สอง ตรงนี้มันก็หยาบนะทรายเนี่ย แม่ว่าเสีย ข้อยเฮ็ดปลาเจ้าเสีย เฮ็ดจั่งใด เสียกระชังมันเดียว โอ้ย อีแม่ อีแม่ หลุดอีหลี โอ้ย แม่ยังปลาเพิ่น เอาของถือขึ้นมา มันจังบ่ โอ้ย แม่จับซะเองซะ ผมย่านแม่ขาดทุน โอ้ย ต้องจับขึ้นมาสา ไม่สับค่ะ รู้วิธี นี่ มองเย็นๆ ลงนี่แม่สี นี่ทรายอย่างงี้มันมักอยู่จั่งซี้ล่ะ เจ้าต้องปีนดากไว้สิ จะตกสิ ปีนบ่ถืกทาง จังได๋คนสิตักขึ้น ภาษาอีสานเสนอคำว่าดาก เฮ้อ ดาก ดาก เฮ้อ โอ้ ขนาดเขาบ่ถืกทางนี่นี่ ข้อยบ่กล้าจับไปเจ้าไว้สิ เขาถืกทางสิทำได้บ่เนี่ย เออ บุญละเพิ่นแน่ เพิ่นย่านปลาเพิ่นเนี่ย อาจารย์ ยังล่ะ เอ้า จังได๋ เอ้า พี่มองนี่ นี่มันสิหลายปลานี่ พุ้นล่ะ ของนี้แท้ เอ้ย ค่อยๆ จกได้ มองนี่แล้วมันสิอยู่ปลา ถ้าก็งัดขึ้นมาหั่นนี่ หมูไว้หมู คือจะสั่งเนาะ หมาใครบุ ตักอย่างหลายแต่ว่าเฮาเหยียบ ตื่นเฮา เล่นน้ำเนาะ ดินดำ ตรงข้างบน มุดขา มุดขา เห็นใส่ขี้ดินขึ้นมาบ่ว่าหั่นนี่ ทำกรอบมือนี่ เอารองเท้าไปขายใส่คือหลายคู่ ขายกับน้องช้างนี่แหละ ขาย ขายรองเท้า แด่ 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 ได้บ่ ขาย ขายพี่น้อง น้องพันหรอพี่ มันเป็นอิหยังก็ โอ้ บ่เบิดดอก ใหม่นะ มันมีตออยู่หั่น น่ะ นี่นี่เราเจออยู่หม่องเก่าแล้วมันแบบ เฮ็ดละพอ แม่จุ๊บ ดุยไหม ไม่ โอ้ ตัวนี้ เป็นหยังล่ะ อ้าว ไปจกอยู่แต่หม่องเก่าหั่น เบิ่ง ก็เบิ่งทรายเพิ่นแหน่เคิงสวิงพุ้น สิบ่ได้ตัวใหญ่จั่งใดมันฝังอยู่ในถุน บ่แม่นปลาคอ ปอด โอ้ย พี่น้อง จกหันหาเทื่อ คือบ่เข้า ปาด แบบใหญ่ จะลูกจะหลาน เบิ่งคือมือแท้ โอ้ย เบิ่งพี่น้อง นี่เพิ่นไปเอาเถอะ นี่มันต้องเอาปลา นี่มันจังบ่เหี่ยปลา แม่สี เออ นี่ แล้วก็นึกว่าปอนลง ไปเฮ็ดเด้อ สิพาไปจกทางกันนั่น ห้องคานั่น ทรายกะหลาย ปลาเขาสิบ่ซาบ่ โอ้ย จกตลอด พระเจ้าก็จกคือกันนั่นแหล้ว เบิ่งทราย เคิงเจ้าหญิง โอ้ย ทรายเพิ่นหลายกว่าเด้อ บ่หลาย เฮาก็ฮ้อนออกได้ เพิ่นก็จกได้หลาย ปาด สอง สาม สี่ พุ้นน่ะ โอ้ย จับเองซะ มันบ่ถนัด โอ้ย แบบหลายแฮง สี่โต เบิ่ง ปาด โคตรโพด บักโง่บักแกง หนึ่ง แม่น สอง เดี๋ยวหนังเขาจกบ่เลิก สา สาม ดี เออ มาแล้วครับ มาแล้วครับ นั่นแหละ มันฝังอยู่ใต้เลิก มันฝัง ป๊าด คือตัวใหญ่แท้ ดีดิ ล็อกแบบซ้ำนี่นึง บอก ตัวใหญ่หมดแล้วน่ะ เอ้า มันอยู่เลิก ป๊าด แม่นิดครับ ตัวบักใหญ่นึงพุ้นน่ะ ปื๊ด พี่น้อง ปลาหากล้วยครับ ปลาหากล้วยครับ ปลาหากกล้วย ใครไม่เห็นเคยเห็นก็มานะคะ บ่ถึง โอ้ พ่อพ่อให้มาโจกให้ บ่ถือมันไปเอาให้ว่าเนี่ย ว่ามันรถไฟ หอยแบบเรียวๆ มันสลาดเฮ็ด อุ๊ย ไม่มีเลย เออ ติดอยู่เรื่องสวิง มันเบิดแล้วล่ะ บ่มีที่เก่าละ ปากมันโกง น่า ก็อะไรเนี่ย ที่ทางสวิง นี่ดาเฮาก็ลองเป็นอีกเนี่ย ฮอดหม่องกระดกกกไม้หนึ่งน่ะ ก็ฮอดหม่องโจกอีก ลองไปโลด แม่น ว่าตกน้ำบ่ ว่าตก น้ำตื้นแล้ว ยังนี่น้ำตื้น น้ำตื้น แล้ว น้ำนะคะ ลอยไม่เป็น พยาบาลว่าตัวตัว จกปลาหากกล้วยครับ เดินไปทางแหลมบ่ ทางแม่ก็พวกเราได้เขียนเจ้าเขาตัว ได้แล้วครับ ได้แล้ว ใช่ล่ะ โอ้ย ลากรถไฟ บ่สู้น่ะเนาะ แต่คนเก่ง ใส่ใส่ กระเบื้องกลุ่ม โอ้ย ซ้อนนิดเดียว นี่ซ้อนนิดเดียว เอาแม่ เอาแม่นั่นอยู่ห้องอุ่นสาลายน่ะ ปลาแล้ว มึงนี่ เก็บเอาท่อน ถ้าเอาขึ้นไปแกะทั้งโคกตัว เวลามันมีคลิปแล้วเห็นอยู่นี่ เอาขี้ละงัวออก ผู้ใดเห็ด เอาสามเดือนเลยสิ นี่ น่า ได้แล้ว พอแล้ว พอแล้ว เอาแม่ กรอบหนึ่งนี่ กุ้งนี่ กรอบหนึ่งนี่ โอ้ย แม่ วางลงไปที่ละลูก กุ้งปลา เออ แล้วก็มันสิอยู่บ่อยู่บ่สร้างมัน เออ นั่นเลยลูก เรื่องของที่มันห่าง นี่หอต้นหอมหัว เอาลงอัน ไปเป็นนาแม่สี ไปเป็นนา ไปหน่อยๆ ปานบ่ฮู้จักไปเป็นนา ไปเป็นนา ก็นาเดียวนี่ล่ะไปอยู่ มันยังหูอยู่ ไปหนิ เบิ่งแต่อันสาลายมันคือบ่ล่ะ เอามันเล็กหน่อยนี่ เขาเจ้ามา เออ เพิ่นไป เพิ่นมา เพิ่นจกไปอยู่ เขามาจกหนีอยู่บ่ฮู้ เอามองให้จกปลาหยัง ปลากล้วยนี่ตัวหน้าพุ่น บ่ เอา อันนี้เขาจก นี่ละมองนี่ละครับ โตสอง เขาได้แล้วเด้ เดี๋ยวเขาได้ดวงดุยแล้วเด้ มาแม่ ถ้าแต่ไปสอนกงอยู่หันบ่ได้นำเขาดอก สาม เอาสามเบิ่งนี่ล่ะ พุ่น อันนี้คือหมานเถอะ ยกขึ้นหน่อยๆนึง ซ้ำขวบมือนี่ เอาอ่างไม่สี เพราะไม่สีมาจกกับบ่มี เออ เอาออกจากคลอง เมฆมาแล้วครับ มาแล้ว กำลังม่วนแล้วนี่ บ่ กำลังม่วน กำลังม่วนในการหากุ้งเหรอคะ หาอยู่ค่ะ มาหา อิหยังล่ะ คือแต่ โอ้ บาทนี่ บาทนี่ มาทางกี่แม่ สองแล้ว สามแล้ว สี่ สี่มาฟังสิ เอ๊ะ แม่มันตีน สาม สามตัวพี่น้องมึงเนี่ย นี่แม่จกแถวสิ สุดพุ่น เมื่อหน้าเจ้าก็มา เมื่อหน้าคนมา เมื่อหน้าเขาก็มาสอนกุ้งนี่ล่ะ เอาห่อเขามา นี่แม่มาจกนี่ เอาหยัง เอาหยังมา แม่นี่มานี่ ปล่อยน้ำบ่ บักหน้าเอามาบ่ เออ ปล่อยว่ะ เออ ปล่อยเลย โง่มานี่ มาเลย มาเลย กุ้งเต้น บ้านกับผู้ที่โคกะเก็บผักกระโดด ดุย ดุกดุยแล้ว ดุกดุยแล้วแม่สี หลายนึงนี่บ้านนี่ คุณน่ะ ปืด ไปใส่อีกตัวหนึ่ง ไปดูผู้เขา สอง ดุกดุยสอง เบิ่งในแม่ละตัวมันพุ่นน่ะ โอ้ย ไม่มีค่ะ นี่แม่สีมันกอใหม่นี่ มันยังมีตัวใหญ่ แม่สีแล้วยังหวนน้ำกุ้งอยู่ แม่นอยู่ อยากสอนกุ้งอยู่ สอน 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 บ่อึดดอกกอก ตะเมียน โอ้ย ยังก็สาหร่ายน่ะ เออ มีคนมาสอนเรา เบิ่งแต่สาหร่ายกุ้ง สาหร่ายกุ้งนี่เหรอ ที่ไหนอันนั้นบ่จัก ลูกแล้วมัน นี่แม่จกสิ จก แม่แล้วว่าไปกุ้งแล้วว่า บ้านเราดีกว่า มันคือ แม่นที่บอก มันคือเขาจะมักมาจกแถวนี่ มาแล้ว มา แล้ว กี่ตัวเนาะ สี่ตัวเนาะ ของอย่างดี สองตัว เอาดอกตัวนั้นตัวหน่อย สามตัว ไปโหลดมาแล้ว สามตัว จกปลารากกล้วยนะครับ พี่ของเนี่ยพี่ของ ไม่มีของ รถไฟ เอารถไฟมา เอารถไฟมา รถไฟ หลายขบวนเขาเลย แม่นิดพาว่าป่ะแม่ ไปแล้วจ้ะ เงินที่ดอกที่ไหนเนี่ยเนาะ มันถึงก่อน ดินมันเป็นโนด เป็นโนด เป็นโนดนี่ตัว แถวนี้ เป็นตาเด่น นี่หยังล่ะ มันโดดออก ตานแห้งโหด นี่ มองนี่เป็นตะมี่พะโล้นี่หยาบนี่ ซ้ายมองนี่ แถวนี้ ป๊าด ปลาตัวใหญ่แถบพี่น้องครับ โอ้ หมูน้ำตัวนี้ นั่น มัน นั่งอยู่ตัวนี้ บาดเพิ่นจกว่าซั่น ดินก็เต็มคือดิน เสียนเอามันจังบ่พลัง แล้วก็ดึงมาหาเจ้าของ แห้งเฮามันจังอัน แต่มีอยู่บาด นั่นแม่ผู้ นั่น สองเปื้อ ตัวบักใหญ่นึงพุ่น ฮ้อน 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 เอามือฮ้อนจังซี่ ค่อยๆ เอียง ฮ้อน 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 จับเอาเองเด้อ ข้อยสิขาดทุน เอาเข่าสั้นขึ้นครับ ตั้งให้หิน เออ น่า เสร็จแล้ว ขาดทุนแล้วเด้ อย่าว่า เอามาคืนอีแม่นิดเด้อ เออ เอาเข่าสั้นขึ้น คือละตัวบาดนี่ ขายผู้นี่ของมื้อน่ะ ลักมาผู้เดียว มื้อไหนลักมาผู้เดียวนี่ เขาเอิ้นให้ดิ เอาตั้งเข่าครับ ตั้งแต่เห็น เออ ครัวหา นั่นเด็ดตัวนึงนั่น นี่ เออ นั่น หาเลยครับ สองตัวนะ สองตัว ตอนนี้ได้สองตัวแล้ว โอ้ย เขา เฮ็ดใหม่เด้อ ปากของเจ้านะ อันนี้มันหน่อย มันจะหลุด เฮ็ดจอมปานสิใส่เฮ็ดผอเอาลง โอ้ย ฝึกใหม่ มือใหม่หัดขับพี่น้อง มือใหม่หัดขับ ตักเลิกๆ เข้าใจละ ตักน้อยๆ แม่น ตักเลิกๆ ยิ่งได้ปลาตัวใหญ่ ให้ได้ทรายหลายที่สุด เดี๋ยวตักแบบง่ายจริงเลยนะ บ้าโจว่ามันเมื่อย อย่าเอาทีละหลาย เพิ่นว่า ต้องให้แม่ได้สอง บ่ เขาลอยเฮาบ่ได้ ตักบ่ขึ้น มือแรก ฮ้อนฮ้อนเบิ่ง บักไอ้มันว่าน่ะบักไอ้เอ้ย มีดุยไหม มีดุยไหม จับให้แม่หน่อยไว้ ใส่แม่ สองตัวด้วยค่ะ แม่นิด เออ จับให้ดีๆ นะคะ นี่แหละอันข้อเสียในการจับอัน ไอ้ ถุงมือ ถุงมือ ยางถุงมือยางพารามันมือ ต้องใส่ถุงมือผ้า เออ มันไปเถอะ ให้มันไปเถอะลูก สุดแล้วแม่ สองตัวเลยนะ เออ บ่ได้อยู่ จกจนแอวส่ง มาถ้าเอาไปใส่ของผัดเบิดผัดรูด แม่นบ่แม่ แม่นบ่ อิหยังวิดน้ำเล่น นี่แหละแม่ ผมเห็นอยู่เมื่อกี้แม่ฮ้อนเบิ่ง วิดน้ำเล่น นั่นดิ โอ้ย โอ้ย มันเหมือนต้องเป็นถุงมือผ้า โอ้ย ได้แล้วค่ะ ขอบคุณครับ ตักใส่หน่อยๆ เฮ็ดลิ้นอยู่บ่ติ มาแล้ว ป๊าด หม่องน้ำแม่ หม่องน้ำแม่นี่เป็นตาได้ตัวใหญ่แท้แม่ นั่น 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 ใส่ ใส่ อุ้ยแม่ ผมบ่กล้าจับ ย้านแม่มันหลุด เออ บ่เป็นหยังดอก มันหลุดก็ให้แม่จับ มันก็สิหลุดคือเก่า ให้จับก็หลุดคือเก่า ตัวมันสิหลุด เฮ้ย สองตัวมาบิน ใช่ นั่น เริ่มแล้ว เริ่มแล้ว เริ่มมาแล้วนะคะ เริ่มมาแล้ว นะเบิ่งก็เคยโดนใช่ไหม คือจะเป็นเสี้ยนแล้วก็ตาม โอ้ย เริ่มแล้ว ไม่ได้ เปลี่ยนโหลดแล้วแม่ ถุงมือ แบบนี้ ต้องตักหลายอีหลีได้จังนี่ เศร้าเด้อ อะถุงมือผ้าที่มาจกไอ้ปลาหักกล้วยนะ สามแจกตัว ปลาตัวนี้พี่น้อง คือใหญ่แท้ พี่น้องครับ ดุยดุย สี่ โอ้ย เบิ่งไว้สิ ยังคือคักแต่น้องบัดนี้เนาะ หัวลง โอ้ จับเลย อ๋อ คือคักเนี่ย เออ สงสัย สงสัยขอบังหัน สอง สงสัยขอ ปวดเอาที่ได้หลาย หมานเถอะ สงสัยก็ ได้อยู่บ่จักบาทนำเจ้านั่น เออ นี่ นั่น โน่นน่ะตักโลด เอาเขาสั้นขึ้นบ่ฮะนี่ ลงแสดงว่าเขาเพิ่งตักไป สั้นเพื่อตั้ง เออ ครับ โอ้ย สองตัว นั่น นี่ละของ โอ้ย มันเลยมันเลยนะ ของมันถ่วม ดีดแล้ว ดีดแล้ว ตักตัก อู้ มันครับ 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 พี่น้อง มื้อนี้มันครับ เอาอีกแล้ว เปิด ตัวนี้ ตัวใหญ่แท้ โอ้ ค่อยๆ ซ้ายขวาครับ นี่ตับตับ โอ้ บัดนี้ได้แน่นอน ถ้ามีอันนี้ นั่น นั่นนี่ จกเลิกอีหลี โอ้ แม่น ตัวใหญ่ มันตัวใหญ่ลงเลิก ยอดหนึ่ง เขาสั้นขึ้นตั้งครับ เออ หาตัวปลาเฮาหั่นนี่ เห็นแต่หางสีก็ดีก็ดี เจ้าคือจับถนัด มัน ผมคือมือแท้ ฮะ มันก็นี่ ปื้ย ดุกดุยพี่น้อง คือใหญ่แท้ ซอมีจิก ของมันก็น้อยแต่ที่ตัวใหญ่ เนิน จิ้มเงินเถาะ ถุงมือยางพาราจับปลาละกล้วยยากมากครับ เดี๋ยว ข้างหน้านี่เขาไปซื้อเนาะ ส่วนเขาไม่ไปบัดนี้นอนทางคุณ ซื้อรถบ่ เหมารถพ่อแม่ไปรถบ่ เขาเหมา ไปพี่ แต่ว่าสวิงอันคันอยากรุนแรงกว่านี้ให้ใส่สวิงอันเชือกไนลอน เออ มันสิหลอดง่าย มันสิหลอดง่าย มันหนา ครับ ตัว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  สวิงตัวนี้มันอมน้ำ มันก็เลย แต่สวิงก็หนัก โอ้ย พี่น้อง ทีมงานจกปลารากกล้วย ม่วนคักมื้อนี้พี่น้องครับ ตัวนี้แห้งดิ โอ้ย นี่ดิ มีจิกเลยท่านบ่ แม่จิกอยู่บ่ ว้าด มันคือตัวใหญ่แท้ ผูกแขนให้แม่สีนี่เด้อ มาแลง อันนี้บ่กล้าจับให้เพิ่นครับ ย่านเพิ่นขาดทุน สันเลยลูบ ใส่ อันเบิ่งแนวใส่ปลากล้วยพี่น้อง ใส่เอียนสิลงตัวอยู่ เอาเอียนมาใส่ ใส่ละ มุดเสื้อหน่อยลูก มุดหาหน่อย ไปเปลี่ยนปากกระบอกออก คลองลอยน่ะสิดีที่สุด ดีนั่นแหละ แม่น ไปจกไป คลองลอยน่ะเป็นดีที่สุดเด้แม่ ไปจกไปเป็นหนาเป็นหนามึงนี่ละ ฉุกเฉิน ฉุกเฉิน อันนี้คือของฉุกเฉิน มีแม่ ของฉุกเฉิน ปลาหางกล้วยแม่นเฮาจกแล้วมันสิเบิดเลยเด้ ตลาดนัดนะ มันมาเข้าซุมื้อแม่ปลาหางกล้วยนั่น มันมาซ่อนซุมื้อ โอ้ ปุ่นมันแล้วครับ มันแล้ว คลิปนี้บ่าวดินสิเฮ็ดเป็น 2 EP เด้อครับ ขอบบุญขอบคุณพี่น้องเด้อครับ เดี๋ยวติดตามอีก EP หนึ่งเด้อครับ ให้พี่น้องอยู่ดีมีแฮง สวัสดีครับ สวัสดีครับ บ๊ายบาย